ติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมต้านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 18 เดือนกุมภาพันธ์ พุทธศักราช 2568 ซึ่งตรงกับเดือน 3 ใต้ เดือน 5 เหนือ แรม 6 ค่ำ วันนี้อากาศท้องถิ่นก็เย็นสบายปอสมควร ญาติโยม อากาศต๋อนเจ๊าๆ นี่เป๋นอากาศดี ป้อแม่ปี้น้องญาติโยมต้านสาธุชนตังหลาย ตื่นขึ้นมาก็ฮับอากาศสดชื่น บิดซ้ายบิดขวา บิดหน้าบิดตัง เอ็กเซอร์ไซส์ เดินไปเดินมา เปื้อหื้อร่างกายออกก๋ำลัง หื้อมันเข้าตี้เข้าตาง แล้วก็ล้างหน้าล้างต๋า ไหว้พระสวดมนต์ แล้วก็ทำกิจกรรมของตนเอง นึ่งข้าวเป่าไฟ ก็แล้วแต่ โบราณก่อนก๋านตี้เปิ้นว่าสมัยก่อน ถ้าตื่นเจ๊าขึ้นมา ป้อจายนี่หื้อไปผ่อสี่แจ่งบ้าน แม่ญิงก็หื้อผ่อสี่แจ่งเฮือน กำว่าป้อจายสี่แจ่งบ้านนั้นก็คือลุกมาว่าบ้านเฮามันอุกมันรก ตี้ไหนจะได้ปลดได้แป๋ง ก็เลียบผ่อต๋ามในฮั้วครอบเฮือนของเฮา ตี้ไหนจะได้ปลูกได้ฝัง อันใดตี้มันรกรุงรัง ก็ออกไปสู่ผ่อสี่แจ่งบ้านแจ่งจอง ในบ้านในจองของเฮา สำหรับแม่ญิงผู้หญิง ตื่นขึ้นมาหลังจากนึ่งข้าวเป่าไฟก็ทำความเช็ดถู ทำความสะอาดเก็บกวาด สี่แจ่งเฮือนบนเฮือนของเฮา ดูแลน้ำท่าต่างๆ น้ำกิ๋นน้ำใจ๊ น้ำในตู้เย็น อย่าไปหื้อมันขาดสาย ของอย่างตี้ควรเก็บก็เก็บเมียดไว้หื้อดี บ้านเป๋นตี้ฮับแขก บ้านเป๋นตี้วิมานของเฮาตี้จะสร้างความสุข เพราะฉะนั้นจะไปหื้อมันรกรุงรัง หรือโบราณบอกว่า กำปากอย่างผีสอน ตี้นอนอย่างมุ้งกระต่าย อี้ก็ใจ๊บ่ได้ กำปากนี่อู้แลบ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  แต่ตี้นอนตี้อยู่ตี้อาศัยสกปรกรกรุงรัง บ่สมกับกำปากตี้อู้ไป นี่ก็ต้องระมัดระวังหื้อได้ประพฤติปฏิบัติหน้าตี้ของใผของมัน คนเฮาเกิดมาตื่นมาก็เหมือนกับนกกับตู เปิ้นบอกว่า ห้อมหนูก็หนูไต่ ห้อมในก็ในเตียว ห้อมใผห้อมมัน เซาะทำมาหาเลี้ยงชีพ บางคนก็เป๋นป้อก๊าแม่ขาย ไปกาดไปลี ไปขายผักขายไม้ขายอะหยัง แล้วก็บางทีก็ไปซื้อกาดหลวงมาใส่ มาสู่กาดน้อยตูบน้อย ขายกั๋นไปพอมีก๋ำไรชีวิต ก๋ำไรเงินก๋ำไรทอง ก๋ำไรเงินก๋ำไรทอง ก๋ำไรตี้ได้มานั้น ก็เก็บหอมรอมริบ เก็บสะสมไว้ จะไปกิ๋นง่ายจ่ายโอย กิ๋นขว้างโบ๊ะขว้างบะ หื้อฮู้จักประหยัดแต่อบออม ฮู้จักประหยัดและอดออม เพราะว่าเงินทองเฮาจะได้เปิ้งปะอาศัยในวันข้างหน้า เวลาเจ็บไข้ได้ป่วย หรือเฮาจะซ่อมแซมบ้านจองตี้หั้นตี้นี่ เฮาก็จะได้ใจ๊เงินใจ๊ทอง เฮาบ่มีเงินมีทองไปเปิ้งปี้ก็เจ็บต๊อง ไปเปิ้งน้องก็เจ็บใจ๋ จะไปเปิ้งใผล่ะ เฮาบ่เปิ้งตั๋วเองตั๋วเก่า พระพุทธเจ้าสอนหื้อเราและท่านตังหลาย เปิ้งตั๋วเองตั๋วเก่า อันนี้เป๋นเรื่องสำคัญ ชีวิตตี้เฮาเดินมาก็เหมือนกับดนตรีชีวิตนะ ดนตรีชีวิต วันนี้จะเอาเรื่องทางสุขใจ๋ ธรรมะทางสุขใจ๋ เอาเรื่องดนตรีชีวิต มาอู้มาจ๋ามาฝาก หื้อเป๋นข้อคิดสะกิดเตือนใจ๋แก่ศรัทธาญาติโยม เปิ้นว่าความไพเราะเพราะพริ้งของดนตรี ขึ้นอยู่กับศิลปะก๋านดีดสีตี๋เป่าบรรเลง นักดนตรีจะต้องก๋านบรรเลงไปต๋ามจังหวะ และโน้ตเพลงนั้นๆ ถ้าหากดีดสีตี๋เป่าผิดทำนองผิดจังหวะ ไปเพียงเล็กน้อย ความไพเราะเพราะพริ้งมันก็จะลดลงไปทันที ชีวิตของคนเราก็ต้องมีท่วงทำนองอย่างเดียวกับดนตรี บ่มีผิด ทุกคนเกิดมาย่อมมีวิถีทางชีวิต เป๋นของตนมาตั้งแต่ก๋ำเนิด อดีตกรรมตี้มีอยู่อย่างสลับซับซ้อน บวกกับกรรมในปัจจุบัน เป๋นเครื่องบ่งสรรปันส่วนหื้อคนเรามีกิจกรรมและหน้าตี้ต่างกั๋นออกไป โดยอุปนิสัยใจ๋คอแล้ว ความเป๋นอยู่ หน้าตี้ก๋านงาน เป๋นดังนั้นดังนี้ทั้งหมด คือจังหวะเพลงชีวิตตี้คนเราจะต้องก๋านบรรเลงไปต๋ามหน้าตี้ คือโน้ตเพลง กรรมเรื้อรัง และคนอื่นก็คือท่วงทำนองแห่งดนตรีชีวิต ซึ่งเจ้าของจะต้องควบคุมดูแลอยู่เสมอ ความสำนึกในหน้าตี้ ก๋านวางตั๋วให้เหมาะสมกับคุณสมบัติแห่งนักดนตรีชีวิตของโลก นักดนตรีดีดสีตี๋เป่าบางคน บรรเลงชีวิตต๋ามใจ๋ตนเอง โดยบ่ได้คำนึงเถิงว่าจะเข้ากับทำนองเพลงหรือไม่ บางคนก็เป๋นคนห่วงเถิงผู้ร่วมวงดนตรีอื่นๆ จ๋นลืมจังหวะเพลงของตนเอง ทั้งสองอย่างนี้เป๋นทางแห่งความไพเราะเพราะพริ้งทั้งสิ้น นักดนตรีบางคนดีดสีตี๋เป่าไปต๋ามอารมณ์ เขาเหล่านั้นจึงบ่ใจ้นักดนตรีชีวิตตี้ดี เขาควรจะไปอยู่แต่ผู้เดียวคนเดียว เพื่อบรรเลงเพลงต๋ามใจ๋ของเขาหื้อตั๋วเองของเขาฟัง มีหันยติจิตตวาสานุวัฒติ บุคคลผู้ประพฤติเป๋นไปต๋ามอำนาจของจิตย่อมลำบาก คือบางอย่างนี่ญาติโยม เฮาจะป่อยไปต๋ามอำเภอใจ๋นั้น เฮาก็ต้องนั่งนึกตรึกตรอง ว่าชีวิตเฮาตึงวันเนี่ยจะป่อยไปต๋ามยถากรรมนั้นบ่ได้ บางทีเฮาก็ต้องฝืนนะ ฝืนได้กำไร ต๋ามใจ๋นี่ขาดทุน เฮาก็ฝืนว่า เออ บ่เยียะบ่ทำ ยึดมั่นในคุณงามความดี เกยเยียะเกยทำมาแล้วในทางความเสื่อมความเสีย เฮาก็ฝืนบางสิ่งบางอย่าง จะไปตวยต๋ามใจ๋ล้ำไป ฝืนได้กำไร ถ้าเฮาต๋ามใจ๋นี่มันขาดทุน ญาติโยม ป่อยใจ๋ไหลไปกับรูป กับเสียง กับกลิ่น กับรส กับโผฏฐัพพะ กามคุณตี้มาครอบงำเราและต้านตังหลาย เฮาก็จะบ่เป๋นตั๋วของตั๋วเอง เฮาสังเกตสังกาว่า เหตุก๋ารณ์บ้านเมืองตี้เกิดขึ้นกับตั๋วบุคคล ครอบครัว สังคมทั่วไป เพราะบ่ได้ควบคุมตั๋วเอง บ่ได้เข้ากับหมู่คณะ เป๋นครอบครัวและแตกแยก บรรเลงดนตรีของสายใผสายมัน บ่ได้ฟังเสียงเรียบเรียงกับคนอื่น แต่ก่อนนี้เปิ้นจะดีดสีตี๋เป่า อย่างวงสะล้อซอซึงเนี่ย ญาติโยม เปิ้นจะมาเทียบเสียงกั๋นก่อน เทียบเสียงซึง เสียงคุย แล้วก็เสียงสะล้อ เสียงปาด เสียงแนเนี่ย ติ๊งติ๊งต้องต้อง เทียบเสียงได้กั๋นแล้วก็เถิงจะบรรเลง เสียงมันจะเพราะเสนาะโสตเสนาะหู ถ้าต่างคนต่างบ่เทียบบ่เสียง ต่างคนก็มาบรรเลงกั๋นเนี่ย มันก็ฟังบ่เพราะ บ่กลมเกลียวกั๋น ชีวิตของคนเฮาอยู่ร่วมกั๋นเป๋นครอบครัว เป๋นสังคมเล็กๆ มีป้อ มีแม่ มีลูก มีเหลน มีหลาน ก็ต้องเอาใจ๋ใส่ดูแลลูกหลานญาติมิตร เยียะอย่างใดจะหื้อมีความกลมเกลียว รักใคร่สมานฉันท์ ความสามัคคีซึ่งกั๋นและกั๋น นี่ก็จะต้องบรรเลงอยู่ร่วมกั๋น ฮู้สาระ ฮู้ฐานะร่วมกั๋น ผู้ใหญ่ก็คอยตักเตื๋อนคนเล็กลูกหลาน หื้ออยู่ถ้อยฟังกำ จักแม่น้ำตังห้ามาสาธยายหื้อฟังว่าอันนี้ผิด อันนี้ถูก อันนี้ควรทำ อันนี้บ่ควรทำ นี่เป๋นหน้าตี้ของผู้ใหญ่ ผู้น้อยลูกน้องป้องป๋าย เฮาก็ต้องดูผู้ใหญ่ เปิ้นได้มีประสบการณ์งานมาก่อน อันใดผิด อันใดถูก อันใดควรทำ บ่ควรทำ ก็ฮู้ได้แก่ใจ๋ นี่คือก๋านบรรเลงชีวิตด้วยกั๋น อยู่ด้วยความผาสุก ถ้าต่างคนต่างไป ต่างคนต่างอยู่ บ่เข้าใจ๋ซึ่งกั๋นและกั๋น แล้วก็มันอยู่บ่ได้เมิน เอาขี้ข้างเข้าถูกั๋น อยู่บ่ได้เมิน เฮาก็ต้องถ้อยทีถ้อยอาศัย ฮู้จักอภัยซึ่งกั๋นและกั๋น นั่นคือก๋านบรรเลงดนตรีอยู่ร่วมกั๋นเป๋นสังคม เป๋นคณะ ญาติโยมนะ อันนี้ สุขา สังฆัสสะ สามัคคี สมัคคนัง ตะโป สุโข ความสุขที่เราจะได้รับคือความสมานสามัคคี เป๋นหมู่เป๋นคณะ ความสามัคคีของหมู่ของคณะนำความสุขมาให้ เพราะฉะนั้นบ้านใดครอบครัวใด มีความสันตะความสามัคคีเริ่มต้นที่ครอบครัวก่อน ครอบครัวนั้นเปิ้นก็มีความสุข จากครอบครัวแล้วก็เป๋นชุมชน เป๋นชุมชน เป๋นหมู่บ้าน เป๋นตำบล เป๋นอำเภอ อยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข มีกิจก๋านงานใดก็จ้วยเหลือเฟือฟายซึ่งกั๋นและกั๋น ทำบุญทำตานไปมาหาสู่กั๋น มีกิจก๋านงาน บ้านเล็กบ้านน้อย มีกิจก๋านงานก็จ้วยลุ่มจ้วยกั๋น อันนี้คือความสุข ความสมานสามัคคีตี้จะนำมาสู่หมู่สู่คณะ อันนี้เป๋นเรื่องเปรียบเทียบเปรียบเปยว่า เราเกิดมาเหมือนกับบรรเลงดนตรีชีวิตเหมือนกั๋น คนนั้นมีขลุ่ย คนนั้นมีสะล้อ คนนั้นมีซึง คนนั้นมีเปี๊ยะมีพาด พอเอามารวมกั๋นดีดเป๋นเพลงเตียวกั๋นแล้วก็ม่วนเพราะเสนาะโสตเสนาะหู ถ้าต่างคนต่างมี ต่างคนต่างมาดีด ต่างคนบ่ฟังเสียงกั๋นเนี่ย มันก็อยู่บ่ได้ ญาติโยม คนเฮาจะอยู่ได้ก็ถ้อยทีถ้อยอาศัย อาศัยซึ่งกั๋นและกั๋น น้ำพึ่งเรือเสือพึ่งป่า มีน้ำ เรือก็ต้องพึ่งน้ำ เรือจะไปอยู่บนบกบ่ได้ เสือก็ต้องพึ่งป่าพึ่งเขา บ่มีป่ามีเขาเสือก็อยู่บ่ได้ อันนี้ต้องพึ่งปะอาศัยกั๋น คนเฮาเกิดมานี่ญาติโยม ความหลวก ความแหลม ความฉลาดบ่เต้ากั๋นเน่อ สติปัญญา บางทีเฮาก็ต้องยอมฮับในความหลวก ความแหลม ความฉลาด เด็กๆ รุ่นใหม่สมัยนี้ มันก็มีความหลวกความฉลาดไปอย่างนึ่ง เฮาก็ต้องอาศัยเขา ยกตั๋วอย่างง่ายๆ อย่างเฮามีโทรศัพท์มือถือเนี่ย สักเครื่องนึ่งญาติโยม พอมันติดขัดขึ้นมา มันโทรบ่ได้ เฮาก็ต้องอาศัยใจ๊เขามาอู้ผ่อ จี้แจ๋ง แป๋งหื้อ นี่ก็ใจ๊ได้ละ หรือเฮาจะเมมจื้อคนนั้นคนนี้ไว้ในโทรศัพท์ มันเมมบ่ได้ เขาก็เมมหื้อเฮา อันนี้บางอย่างเฮาก็ต้องใจ๊ลูกหลานเด็กเล็กตี้มีความรู้ความชำนาญ แต่ลูกหลานก็ต้องถามผู้หลักผู้ใหญ่ ว่าเปิ้นอยู่ เปิ้นมา เปิ้นกิ๋นจาใด เปิ้นฮิฮำตำสู่จาใด มาเลี้ยงลูกเลี้ยงเต้าเถิงห้าหกเจ็ดคนได้ อันนี้ฝากไว้เป๋นหลักกึ๊ด ญาติโยมถ้อยทีถ้อยอาศัยเปิ้งอาศัยซึ่งกั๋นและกั๋น เราก็นำมาแห่งความสุขความเจริญ นี่ฝากไว้หื้อแก่ญาติโยมต้านสาธุชนตังหลาย วันนี้เป๋นวันตี้ 18 กุมภาพันธ์ละญาติโยม ก็วันเวลาก็เคลื่อนไป เดือนกุมภานี่มี 28 นะ 28 28 ทุกวันตี้ 28 เนี่ยเป๋นวันคล้ายวันพระราชสมภพ วันเกิดของพระบาทสมเด็จพระเจ้าอยู่หัว พระเจ้าอยู่หัว องค์รัชกาลตี้ 10 ทางคณะสงฆ์กรมการศาสนา เปิ้นได้ประชาสัมพันธ์ หื้อแลแต่ละอำเภอได้มีก๋านเจริญพระพุทธมนต์ ถวายเป๋นพระราชกุศล ในวาระโอกาสวันเกิดของต้าน อันนี้ตางอำเภอฝางเฮาก็จะได้ต๋ามธรรม ต๋ามธรรมนโยบายของกรมการศาสนา เปื้อจะได้ทำมังคละมงคลสถาบันตี้เฮาเคารพนับถือ สถาบันของพระมหากษัตริย์ 28 ทุกเดือนนะ ญาติโยมก็จะมีก๋านรวมจุมนุมกั๋น จะได้เจิญข้าราชก๋านบ้านเมือง ส่วนราชก๋าน ส่วนท้องถิ่น ได้มาร่วมไหว้พระสวดมนต์เจริญสมาธิภาวนาสัมมาทิฏฐิร่วมกั๋น ถวายเป๋นพระราชกุศลแด่พระองค์ต้าน ตลอดเถิงพระบรมสานุวงศ์ทุกๆ พระองค์โตย เนี่ย 28 นี่ก็จะเริ่มละนะญาติโยมนะ ก็ประชาสัมพันธ์บอกข่าวกล่าวเตือนกั๋นไปทั่ว วันพระราชสมภพวันเกิดของพระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 10 นะญาติโยมนะ รัชกาลตี้ 10 วันตี้ 28 สิงหาคม วันนี้ได้มาปะมาปบ ญาติโยมต้านสาธุชนตังหลายก็จะปอสมควรแก่กาลเวลา พออู้จ๋าเนิ่นนานก๋านไป เสียงไอมันก็จะขึ้นมาแทรกเป๋นกำเป๋นกำ มันสมัคร สมัครน้ำลาย สมัครก๋านต้น เพราะว่าอากาศมันเปลี่ยนแปลง เป๋นหวัดเป๋นอาน ก็บ่ใค่หายดีเตี้ย ก็ต้องขออภัยญาติโยมต้านสาธุชน เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมต้านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ความลาพาจากจากญาติโยมต้านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร น้อมนำตำนาน ผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา อำเภอแม่อาย ตำบลแม่สาว ของเมืองเชียงใหม่ แดนในถิ่นเหนือล้านนา จิตใจผ่องใสเป็นทุน มีการุณมีจิตเมตตา ใฝ่หา